เออ นี่ล่ะพ่อแม่เอ๋ย ตกกะเทินว่าได้หาปลาแล้ว สิเมือแปนบ่ได้อยู่ คันบ่ฮอดแม่น้ำ บ่มีย้านว่าสิคืน เกิดเป็นลูกอีสานแล้ว สิให้อยู่เหงาหงอย มันบ่แม่นวิถีชีวิตที่เฮาสิอยู่ได้ เลือดในกายมันสู้ทุกนาที มันมีค่า ลูกอีสานคือข้าสิหาเลี้ยง แม่นทุกคนสิหาเลี้ยง แม่นทุกคน โอ้ยน้อ ลูกอีสานเอ๋ย กราบนมัสการพระคุณเจ้า เฮียนท่านคณะกรรมการ และสวัสดีพี่น้องป้องปายสู่ผู้สู่คน คำว่าลูกอีสานสองคำนี้ฟังดูมันเรียบง่าย แต่มันแฝงไปด้วยสัจธรรม ลูกอีสานเกิดมาพร้อมกับความอดทน พื้นดินสอนให้เฮาสู้แดดสู้ฝน ผิวกายอาจสิคล้ำแดด แต่น้ำใจกลับขาวสะอาดคือก้อนขี้ฝ้า ยามมีกินกะแบ่งปัน ยามยุ่งยากกะซ่อยเหลือกัน คือเขาว่า กินข้าวร่วมพา กินปลาร่วมถ้วย กินกล้วยร่วมหวี ความเป็นพี่เป็นน้อง ความมีน้ำใจเอื้อเฟื้อเผื่อแผ่ มันฝังอยู่ใน DNA ของคนบ้านเฮามาแต่โดนแท้ แต่ชีวิตคนเฮามันบ่ได้โรยไปด้วยกลีบดอกจานเสมอไป ยามฟ้าเคียด ฝนบ่ตกตามฤดู ลูกอีสานหลายคนต้องหอบผ้าหอบผ่อน ก้าวขาออกจากแผ่นดินแม่ เข้าสู่เมืองใหญ่ เข้าสู่ป่าคอนกรีตเพื่อแสวงหาโอกาส ไปเป็นแรงงานขับเคลื่อนประเทศ เป็นสาวโรงงาน เป็นหมอ เป็นครู และอาชีพต่างๆ อีกมากมายหลายล้น ก้าวขาไปพร้อมกับความหวัง และคำสอนของพ่อแม่ที่ก้องอยู่ในหูว่า ตกกะเทินว่าได้ลงมือแล้วอย่าสิลดถอยหลัง ให้สู้จนสุดกำลังจั่งสมนามว่าลูกอีสานขนานแท้ ไปอยู่ไส ลูกอีสานก็บ่เคยอายความเป็นคนอีสาน ยามกินข้าวก็ยังคิดฮอดปลาแดกไต้เล้าของอีแม่ ยามเมื่อยยามท้อก็ร้องหมอลำ ฟังเสียงแคน เฮาเฮ็ดงานหนักบ่แม่นให้เจ้าของกินอิ่ม แต่เพื่อส่งเงินกลับมาพัฒนาบ้านเกิด เพื่อให้พ่อแม่ได้อิ่มท้อง เพื่อให้ลูกหลานได้เรียนหนังสือสูงๆ หงส์บินสูงปานใด ก็บ่ลืมดินที่เคยอยู่อาศัย ช้างสารโตใหญ่ปานใด ก็บ่ลืมป่าไม้ที่เคยนอน ลูกอีสานก็คือกันจ้า ยามฮอดเทศกาลปีใหม่ สงกรานต์ บุญบั้งไฟ ถนนทุกสายที่มุ่งสู่ภาคอีสานจะแน่นขนัด นั่นคือปรากฏการณ์ที่ยืนยันว่า จิตวิญญาณความฮักบ้านเกิด บ่เคยขาดออกจากหัวใจของลูกอีสานเลยสักนาที มื้อนี้อีสานบ่แม่นภาพของความหงอยเหงาแห้งแล้งอีกต่อไป ลูกอีสานรุ่นใหม่กำลังนำเอาความรู้ เทคโนโลยี ความคิดสร้างสรรค์ กลับมาพัฒนาบ้านเกิด นำผ้านางหมื่น ผ้าขิด พลิกฟื้นเกษตรกรรม นำวัฒนธรรมหมอลำ และอาหารบ้านเฮา ไปประกาศให้คนทั้งโลกได้รู้ว่า ของดีอีสานมีคุณค่าระดับสากล อีหล้าอยากสิบอกพี่น้องลูกอีสานทุกคน บ่ว่าสินั่งฟังอยู่ในห้องนี้ หรือกำลังสู้ชีวิตอยู่ในมุมใดมุมหนึ่งของโลก ขอหมู่เจ้าจงภูมิใจในรากเหง้า ภูมิใจในภาษา ภูมิใจในวัฒนธรรม จงจับมือกันไว้ให้มั่นคือกอไผ่ แม่นมีลมพายุก็ทำลายลงบ่ได้ ให้ฮักกันไว้ สามัคคีกันไว้ คือข้าวเหนียวปั้นใหม่ อย่าสิเพพังหมางดังน้ำถืกข้าวเหนียวเด้อ ลูกอีสานเฮาเอ๋ย ลูกอีสานเฮาเอ๋ย ขอบคุณและสวัสดีค่ะ